네, 안녕하세요. 오늘 영자신문은 나경원 국회의원의 자녀 의혹에 대한 AFP 기사 원문을 가져왔습니다. 같이 한번 해석을 해보실게요. 자, 표현을 먼저 보시면요. 자, privilege 특권이죠. Threaten to 뭐뭐를 하겠다고 협박하다, 위협하다. Derail. Rail은 그 철로 레일 맞아요. 그래서 D는 탈이라는 뜻이죠. 그래서 탈선시키다, 좌절시키다라는 얘기고요. Spread 확산시키다 또는 확산하다. Engulf 뭔가 확 집어삼키다, 휩싸이게 만들다, 사로잡다 이런 뜻이고요. Intensely 극심하게, 강렬하게. competitive, 경쟁적인, tremendous 또는 enormous, 엄청난. 제목을 보시면 South Korean education row embroils opposition leader with son at Yale. 자, 한국의 교육 논쟁이죠. 이것이 그 야당 의원을 그 아들과 함께 예일에 있는 아들과 함께 리더격인 야당 의원을 같이 이렇게 연루시켰다 이런 뜻이고요. A scandal over educational privilege in South Korea that threatened to derail the new justice minister's appointment has spread to engulf the opposition's parliamentary leader, whose son is a student at Yale. 자, 한국에서의 교육적인 특권과 관련된 그것에 대한 스캔들이, 그런데 그 스캔들은 어떻게 됐어요? 대니하죠? 신입 그 법무장관의 지명을 좌절시킨다고 협박을 했던 스캔들이죠. 그것이 이제는 야당의 그 원내대표를 집어삼킬 정도로 확산되었어요. 그런데 그 리더의 아들은 예일에서 지금 공부하는 학생이죠. The world's 11th largest economy is an intensely competitive society where teenage students are under tremendous pressure to win admission into elite universities. 세계의 경제 대국, 11대 경제 대국이죠. 한국을 얘기를 하고요. 아, 죄송합니다. 아침이라서 목이 좀 많이 잠기네요. 11대 경제 대국인 한국이죠. 이 한국은 아주 그 경쟁적인 사회예요. 그런데 여기서는 where in the society 이렇게 되겠죠. 그 여기서는 10대 청소년들은 엄청난 압박에 시달려요. 그 아래에 있는데 뭐 하기 위해서 엘리트 대학에 들어가는 그 입학을 그 허가받기 위해서. 그렇죠? 자, 그 다음 표현이요. manipulation, 조작, outrage, 분노도 되고 분노하게 만들다도 되고요. probe, 조사, investigation into 뭐뭐에 대한 조사, 수사. prosecutor, 검찰의 조사를 probe 또는 investigation이라고 하죠. allegation, 혐의예요. floor leader, 원내대표. Success can lead to lifelong advantages in employment, society, and even marriage. And any hint of manipulation of this process by wealthy or influential parents outrages ordinary South Koreans. 성공은, 이 성공이라는 것은, 이 앞에 문장에서 보면, 엘리트 대학에 입학을 허가받는 거죠. 자, 여기를 성공하면은 어디로 나아가느냐? 평생 동안의 그 특권이죠. 취직과 사회와 심지어는 결혼해서 어드밴티지를 얻게 됩니다. 그리고 그 다음 문장의 주어는 여기까지 여기 동사고요. by 여기. 자, 부자 또는 권력 있는 그런 영향력 있는 부모에 의한 그 과정에서의 어떠한 조작의 기미겠죠. 이 조작은 조작의 기미가 있어도 그것은 보통의 그 한국인들을 분노케 합니다. 자,
Prosecutors in Seoul said Wednesday that they had opened a probe into allegations that Na Kyung-won, the parliamentary floor leader of the opposition Liberty Korean Party, pressured Seoul National University professor to accept her son as an intern. 자, 수요일날 한국의 검찰들은 얘기를 했는데 데디아라고 그들이 어떤 혐의에 대한 조사에 착수했다고요. 자, 데디아를 보시면은 데디아의 주어 동사 여기 쉼표 빼버리고 주어 동사 이렇게 나오죠. 어떤 혐의냐면 나경원이 한 서울대학교의 교수를 압박했대요. 뭐하라고? 그녀의 아들을 인턴으로 받아달라고요. 나경원은 누구냐? 야당 자유한국당의 원내대표이죠. 자, 표현이요. Feasibility, 실현 가능성. Subsequently, 추후에는 결국은 comprehend, 이해하다. The teenager was later named the lead author of a medical paper that won him first prize in the U.S. scientific competition. 자, 여기까지는 넘어가고요. And he subsequently secured a place at Yale to study chemistry. 여기를 봅시다. 20대는 나경원의 아들이죠. 후에 named 뭐뭐으로 불리다. 지정이 되다. Lead author는 우리 요즘에 제일 많이 나오는 그 제1저자라는 얘기죠. 제1저자로 지금 지명이 되었어요. 어떤 의학 논문에서. 근데 그 의학 논문은 that won him 그에게 1등상을 주게 한 논문이에요. 미국의 과학 그 어떤 뭐 경쟁대회라는 뜻이죠. 근데 이제 이게 그 논문의 이름이고요. 여기 뭐 여기는 저도 잘 모르니까 요거를 이용한 cardiac output estimation 추측이겠죠. 그것의 타당성에 관한 뭐 연구 이런 논문인가 봐요. 논문 제목이고요. 그리고 그는 추후에 결국 secured 자 어떤 것을 확보하다라는 뜻이죠. 예일 대학이 어떤 자리를 확보했어요. 화학을 공부하기 위한. 그래서 예일 대학생이 됐다 이 얘기죠. But his supervisor Yoon Hyung-jin told broadcaster KBS that the paper was beyond the level that a high scholar could have comprehended. 여기까지요. 하지만 그의 지도교수 또는 뭐 감독관인데 여기서는 지도교수 정도 되겠네요. 윤형진은 KBS에 얘기를 했는데 이 논문은 한 고등학생이 이해할 수 있다고 보기에는 그러한 수준을 넘어선 것입니다 라고 얘기를 한 거예요. It's clear that he had not understood what he was doing, he said, but we gave him ideas. It's clear. 이것은 분명합니다. 뭐가요? 그가 what he was doing, 그가 무엇을 하는지, 그가 하는 것을 이해하지 못했다라는 것은 분명합니다. 라고 말했어요. But, 하지만 우리는 그에게 아이디어를 주었습니다. 자, parallel, 뭐뭐와 유사하다, 뭐뭐에 필적하다. accusation against, 뭐뭐에 대한 비난. Barely 가까스로 confirmation 확인, scrutiny 정밀한 조사를 얘기하고 철저한 검토 inspection. 자, the allegations directly parallel the accusations against Justice Minister Cho Guk, who barely survived confirmation scrutiny this month when it was revealed his daughter was named lead author of a medical paper during her high school years, helped by her family connections. 자, 이 혐의는 직접적으로 뭐뭐에 필적하죠. 이게 동사 뭐뭐와 유사하다. 자, 조국 장관에 대한 혐의와 비난과 이 혐의라고 하면 되죠. 유사한데 가까스로 이 장관은 확인이죠. 원래 청문회는 confirmation hearing이라고 하는데 여기는 scrutiny라고 했죠.
국정조사할 때또 스크루티니를 쓰기도 하니까. 자, 여기서는 그 철저한 그 확인 조사를 거기에서 살아남았어요. 이번 달에. 자, 요거는 이제 청문회를 얘기를 하고요. 언제? 그의 딸이 한 의학 논문의 제1 저자로 지명이 되었다라는 것을 밝혀졌을 때. 자, 고등학교 시절에요. 가족의 조력에 의해서 뭐 이런 뜻이죠. 가족의 어떤 그 연줄의 도움을 받아서 이런 뜻이죠. 자, fierce, 맹렬한, 열렬한. accuse A of B. A를 B라고 비난하다. be riddled with, 뭐뭐수로 가득하다. 뭐뭐 투성이다. 나쁜 걸 얘기를 해요. deny, 부인하다. 자, 나하고 이렇게 대시가 있죠. 요거는 나중에 해석을 해주시면 되고요. Na had herself been one of the new justice minister's fiercest critics, accusing him of ensuring his daughter's resume was riddled with lies. 나경원 의원은 스스로를 어떤 자리에 놓았어요? 이 신입 국무장관의 아주 가장 맹렬한 그러한 비난자 중 한 명으로 자신을 놓았어요. 그를 뭐라고 비난했냐면은 accuse A of B. 자, 그의 딸의 그 이력서가 자술서를 얘기를 하죠. 자소서. 거짓말로 가득 차게끔 보장했다는 것으로 그를 비난하면서요. 자, 나경원은 여기 이제 이 부분 해석할게요. 서울 대학에서 조국 장관의 뭐 학급 동료였다. 언제? 1980년대 초반에 법학을 공부하면서 법학과 동기죠. Now maintains her son is solely responsible for the paper and has denied foul play. 나경원은 그녀의 아들이 이 논문에 혼자서 이 논문을 책임진다. 무슨 말이냐면 논문에 대해서 전적으로 자기 힘으로 이걸 썼다라고 얘기를 하는 거죠. 그런 입장을 유지를 합니다. 그리고 파울 플레이를 했다라는 것을 비난을 했습니다. 이런 뜻이죠. 여기까지. 아, 하나가 더 있네요. 마지막 settle a score 하면은 어떤 것을 보복하다, 청산하다라는 뜻이에요. ingrained, 스며든, 깊이 배어든. winner takes all. 승자가 모든 것을 가지는 이라는 뜻이고요. 이렇게 단어가 연결되면서 대시로 이렇게 연결됐을 때 이거는 형용사가 돼요. 그래서 승자 독식의라는 형용사가 되고요. convicted of 뭐뭐수로 유죄 판결을 받은. leave office 퇴직하다. leave the office 하면은 사무실을 나가다. 그야말로 떠나다라는 뜻이 되고 그냥 밖으로 나가다라는 뜻이 되고 leave office 하면은 아예 퇴직을 하다 step down이 됩니다. Score settling is ingrained in the country's winner takes all political system, with every one of the country's living former president either가 나왔네요. either가 나왔으면 or가 나오겠죠. either currently in prison or convicted of crimes after leaving office. 보복, 청산이죠. 청산, 보복. 이런 보복은 이 국가 한국의 승자 독식이라는 정치적인 제도 하에서 뿌리 깊게 이 보복이 있습니다. 뿌리 깊게 놓여 있습니다. 자, with 뭐뭐한 상태에서 이 국가에 살아있는 전직 대통령들 중 모든 사람이죠. 각각 모든 사람이 어떤 상태에 현재 감옥에 있거나 또는 범죄로 유죄 판결을 받았거나 그런 상태에 있어요. 자, 이거를 프랑스 언론에서는 score settling 보복이라고 봤네요. after leaving office 퇴직 후에 이런 뜻이죠. 자, 여기까지 기사입니다. 감사합니다.